ఏజే హోమ్ నీడ్స్ ఇది నా సెకండ్ ఛానల్ అండి. ఇందులో మంచి మంచి బిజినెస్ ఐడియాస్, బిజినెస్ ప్రమోషన్ వీడియోస్ వస్తుంటాయి. ఛానల్ యొక్క లింక్ అనేది ఈ వీడియో డిస్క్రిప్షన్లో ఉంటుందండి. సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు కాకపోయినా ఫ్యూచర్లో మీకు తప్పకుండా యూజ్ అవ్వచ్చండి. హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం టాప్ క్వాలిటీ షిట్జు పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావటం జరిగింది. మేల్ అండ్ ఫీమేల్ అవైలబుల్ ఉన్నవి. పప్పీస్ యొక్క ఏజ్ అనేది 38 డేస్. డీవార్మింగ్ కంప్లీట్ అయింది. ట్రాన్స్పోర్టేషన్ అనేది కూడా ప్రొవైడ్ చేస్తారు. అంతేకాకుండా ఓనర్ ఏం చెప్పారంటే, పప్పీస్ కావాలంటే డైరెక్ట్గా వీడియో కాల్ చేస్తే వీడియో కాల్లో పప్పీస్ని చూపిస్తాము. అలాగే ట్రాన్స్పోర్టేషన్ అనేది కూడా ప్రొవైడ్ చేస్తాము. పప్పీస్ అయితే టాప్ క్వాలిటీకి సంబంధించిన షిట్జు పప్పీస్, మంచి క్వాలిటీ పప్పీస్ అనేవి మా వద్ద అవైలబుల్ ఉంటాయి అని అయితే చెప్పడం జరిగింది. ఇక పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి విజయవాడ, ఆంధ్రప్రదేశ్. ఇక పప్పీస్ యొక్క ప్రైజ్ అనేది కస్టమర్ కాల్ చేసినప్పుడు మేమే చెప్తా ఉన్నా, చాలా అంటే చాలా తక్కువ ప్రైస్కి ఇస్తాము. అలాగే ప్రైజ్లో డిస్కౌంట్ అనేది కూడా ఇస్తాము. వెరీ అర్జెంట్ సేల్ అని అయితే చెప్పడం జరిగింది. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. పప్పీస్ యొక్క పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితేనే తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.